플러스가 되니까 그래서 안 뜯어야 넣었는데. 눈 쳐서. 와. 자기 이건 어때? 나하고 산 거. 차에다 이런 걸 놔두고 다녀. 서울에서 다 놔. 아니야, 오다오야 머리가 다 헝클어졌다 야. 난리가 아니다 야. 진짜 장관이네. 아, 소리 봐. 응? 땜대? 저거요? 아니 너뭐 까라면 저너 뭐 먹을래? 카푸치노. 계단 올라가서 바로 찍어봐 있다. 짐벌로 해야겠다. 이거 흔들려서. 와, 고마워. 아, 깨끗해.
물방울. 와, 이쁘다. 어제 우리 그때 마국산에서 밥 먹어서 그래. 왜? 나도 한때 이런 적이 없었어. 나 지금 많이 먹어서 좀 나왔어. 잠깐만. 내 무림이한테 물어봤어. 아 좀 이따가 저 금도 해줘야 되는데 그래. 그러면 내줄 거라고 그거 해봐. 여기 팔뚝 사는데 900이래. 이뻐. 응? 이뻐. 낙타 열에 붙은 게 그냥. 아, 날씨 너무 더워.